โอ้โห เรียบร้อย อันนี้ได้ดีนี่นะ จับนี่ จับนี่ เออ จับดึงไว้ เอาไหมป้า จับก็เลย กูยังขาดถึงไปเลย หนึ่ง สอง สาม ได้ หนึ่ง สอง สาม นี่เป็นเสียงร้องเลยใช่ไหมใหญ่ โอ้ย เอิ้นลุงมาเลย เอิ้นลุงมาเลย ไอ้วะ เอาขาดออกเลยลุงจ้อย มันคล้ายขาดนี่แหละ ได้บ่ ว่าปลดออกไปสิดึงออกให้แล้ว จับเลย จับเลย ถูกขาด ลงก่อนเนี่ย ลงแล้ว ลงนั่นลงไม่แล้วเลย ลงแท้นี่ เอาเขามันลงได้เนาะ ลงเนี่ย บ่ ย่อลงมาสิก่อนบ่ ย่อเนี่ย ให้ย่อเนี่ยเนาะ ย่อตีนนั่นแหละ เดี๋ยวเข้าได้บ่ ได้บ่ ปล่อยเด้อบัดนี้ โอ้ย ตาย ตายซ้ำท้ายบาดนี้พี่น้องเอ้ย แต่ว่าขึ้นนั่น แต่ว่านั่น แม่ซ้ำอยู่ แต่ว่ามันแตกเลย มันขึ้นบ่ได้อยู่น่ะ สายน้ำมันหัวโจกอยู่ เปิดภาพเปิดคลิปออกมามื้อนี้กะพ้อกับไฮ่สุดท้ายท้ายสุดแล้วป้าลุงเอ้ยเนาะ หลังจากที่เฮาดำไฮ่ดำนามา จักสิว่าจักมื้อแหละเนาะ 20 กว่ามื้อพุ้นจักพี่น้องเอ้ย เกือบเดือนเนาะ มามื้อนี้ก็เป็นไฮ่สุดท้ายท้ายสุดของปีนี้เนาะ แล้วก็ตอนนี้ก็เป็นตอนค่ำแน่เนาะ 4 โมง 5 โมงแหละ กะทักทายสบายดีตอนยามแลงๆ เด้อป้าลุงเอ้ย มาดำไฮ่ดำนาคือเก่า ถ้าทางลุงจอยเพิ่นพลาดอยู่เนาะ พากันลกกล้าออกกะบ่ทันเบิดปานใดดอก แต่ว่ากล้ามันอยากอันอ่อนๆ แน่ ก็เลยตัดไปให้งัวกินนำเนาะ ทีนี้ก็เลยลกไปไว้ใส่นา สามนาเฮาแน่เนาะ ถ้ามันเหลือนี่ก็ไว้สามนาพี่น้องเอ้ย ผู้ปาดหางไว้เบิดแล้วทางนั้น ยังเหลือทางนี้ตั้งอยู่คันนาพี่เนาะ โอ้ย พี่น้องเอ้ย มื้อนี้ก็ค่ำแล้วก็สิพากันดำแล้วก็สิจ่งไว้ซ้ำตอนเช้าพุ้นแหละเนาะ เพิ่นว่าซ้ำไฮ่ซ้ำนาต้องซ้ำตอนเช้าพี่น้องเอ้ย ไว้อันนั้น ตอนนี้เฮาก็ตอนมันค่ำแล้ว เฮาก็สิดำแล้วก็ประมาณจ่งไว้ประมาณเจ็ดแปดกกนี่แหละเนาะ เป็นขี้ตมอุลุอยู่ โอ้ย ดำไปดำมากะจนมาฮอดมื้อนี้ ป้าลุงเอ้ย เนาะ ขอบคุณขอบใจพ่อแม่พี่น้องเด้อ ที่คอยให้กำลังใจกันโดยตลอดมา เรื่องการเฮ็ดไฮ่เฮ็ดนาพี่น้องเอ้ยเนาะ เข้านาปีนี้ก็คือสิจบแล้วล่ะปีนี้เนาะ เหลือปีหน้าปีในพุ้นแหละ ปีหน้าฟ้าใหม่อยู่ดีมีแฮง สู้ใหม่อีกพี่น้องเอ้ยเนาะ ตอนนี้ก็ยังรอถ่าทางมอเตอร์เพิ่นคาดก่อน มอเตอร์สิไปปาดหางกล้าไว้ถ่าก่อนเนาะ มื้อนี้ดีแน่บดๆ เนาะ ปาดหางกล้าไว้ให้งัว หางไว้ให้งัวกิน กล้ายาวแต่ว่าอ่อน กล้าก่อน เออ แง่งลงหั่นนะ เราสิเอาไปปะใส่ป่าบัดนี้ปะ เราสิเอาไปปะไว้ใส่บัดนี้ปะ เออ บ่ เราคือบ่เอาขึ้นทางแม่น้องเชอพี่นะ เออ โอ้ โอ้ย ย่านดี เออ เอาออกก่อนค่ะนั่น นี่อะไรมานี่ ตามหน้าเนาะ เด้ป้า อ่ะ ตามมาเด้อ เออ เป็นไดเด้เนาะ พี่น้องเอ้ย อ่ะ เอาเป็นมือกล้องให้ไปทางป้าเตอร์เพิ่นก่อน โอ้โห เรียบร้อย อันนี้ได้นี่นี่น่ะ จับเลย จับเลย เออ จับดึงเลย เอาแม่ป้า จับก็เลย กูยังขาดถือไปเลย เอาไปช่วยเพิ่นก่อน ไป เอ้ย ไผอยู่บ่ ใช่เบิ่ง เอ้ย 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 อย่าไปไหนน้ำมันนะ หนึ่ง เฮ้ย ลูกนะ หนึ่ง สอง สาม หนึ่ง สอง สาม นี่เป็นเสียงร้องเลยชื่อใหญ่ โอ้ย เอิ้นลุงมาเลย เอิ้นลุงมาเลย ไอ้วะ เอาผ้าออกเลยลุงจ้อย มันคาๆ นี่แหละ ได้บ่ ว่าปลดออกไปสิดึงออกให้แล้ว จับเลย จับเลย ถูกขาด อ่ะ ไอ้ มันงัดบ่ ลุงมาอยู่ มาแล้ว ต้องมีชั่วโมงแล้วนี่ อันนี้ว่า เฮ้ย เอามันคาตีเลยนี่นะ ตลกหมดเลย หนึ่ง สอง สาม เฮ้ย เอ้ย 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 ลงก่อนแม่ ลงแล้ว ลงนั่นลงไม่แล้วเลย ลงแท้นี่ เอาของมันลงได้เนาะ ลงเนี่ย บ่ ย่อลงมาพี่ก่อนบ่ ย่อเนี่ย ให้ย่อเนี่ยเนาะ ย่อตีนนั่นเลย เดี๋ยวลงมาได้บ่ โอ้ย มาเลย มาเลยค่ะ ไปเลยจ้ะ น้องจอยมันดีดกันไหน เด้อ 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 เอาขาดออกก่อน ขาดออกก่อน ได้แล้วบ่นี่นะ ขาดชุดละบ่เห็น เอ้ย มันแน่นอยู่เด้ เอาลง ลงใหญ่หัวไปนะ งับลง งับลง ครบแล้ว แน่นอยู่ไหนเนาะ ไอ้เจ้านั้นมันดึงขาดเลยนะ มันกระติกอยู่ข้างหน้าขาด เดี๋ยวลงอยู่แล้ว เดี๋ยวขึ้นนี่นะ มันเอามือลงนี่เลย ดึงไม่ได้ปะ มันเตะไม่เหมือนเนาะ เรียนออกมาเลย เออ ระวังลูก ขัดตีนเจ้าเนี่ยเบิ่ง ขึ้นไปไหม เออ เมเตอร์น้ำมันคือผู้ปิดบ่นะ คือไหนจะจุกอ่ะ ปิดกระไดเจ้าเบิ่ง สายมันแตกอะ มันแตกอะ ให้มันเกิดอะไร แม่งโลบลงหัวบัดนี้ เอ้า ติดขาด น้ำมันเดือดจุก เมเตอร์ เออ ใช่ ใช่ เออ นั่งว่ะ นั่งอ่ะ จุกจุก เอา โอ้ย ปวดหัวได้ค่ะ หัวได้ เอ้า หัวได้ ยังลูก มาเลย หัวได้ หัวควันบ่นี่ เฮ้ย เฮ้ย บ่ได้ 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 ถ้าฉันเกี่ยวนะ วิทย์อะไรก่อน ผม บ่งัด กล้องเจ้าก็ตั้งไว้ ตั้งไว้ได้ให้เพิ่นมาช่วย โอ้ น้ำมันสิได้เด้ เป็นไง เร่ง เร่งขึ้นมาตั้งแต่ เออ เป็นอยู่บ่ โอ้ย มันน้ำมันเหยียบแล้วบ่ ได้บ่ ปล่อยเด้อบัดนี้ โอ้ย ตาย ตายซ้ำท้ายบาดนี้พี่น้องเอ้ย แต่ว่าขึ้นนั่น แต่ว่านั่น แหละซ้ำอยู่ แต่ว่า มันขึ้นบ่ได้อยู่น่ะ สายน้ำมันหัวโจกอยู่ โอ้ย รถปิ้น โอ้ คนบ่เจ็บ เจ็บ คนบ่ได้เจ็บหรอกคนน่ะ ขึ้นนะฮะ มันยังติดไว้ก่อนเด้อ คำขึ้นได้นะ ขึ้นได้บ่น้ำฮะ เดี๋ยวกระโลมน้ำมันอีกฮะ ไป ไป ขึ้น อย่าพาไปใกล้ไอ้เตอร์ อย่าพาไปใกล้ลูก อ๋อ ไป ขึ้นได้บ่ ยังดีดทางเนาะ ขึ้นน้ำหันตะแลกกะแลกแล้ว ที่ว่ามันอันนั้น ว่ามันสูงว่ะ อันนั้นข้อยว่าคือบ่ขึ้นทางอันนั้นว่ะ โอ้ยเนาะ ว่าเอียงมาทางนี้ ข้อยว่าสิมาจอดนี่บ่วะ นั่นขาดดีดแน่คิดดีกันเลย แซ่บเนาะ มื้อนี้เกือบข่อยจนขาด ขาดคือกัน อ้าว น้ำมันเหี่ยจนเบิดน่ะ เต็มอยู่ ระวังเตะเด้อฮะ เอาซ้ำลงลุ่มทางพุ้น อย่าไปใกล้เด้อเตอร์ คิดอยู่แล้วว่าช่องสิมีมื้อนี้ แม่นอีดี มื้อนั้นน่ะลงข้างเดียวยังอยู่ น้ำมันเหี่ยเบิดพี่น้องเอ้ย เออ มีท่อขาดแล้ว กำลังสิเอาขึ้นพี่น้องเอ้ย เนาะ มาตกคะนาซ้ำ โอ้ย เกือบแม่นดีดาวตกลงหั่นติ ดีดไปแล้วไปกะ ขาดเนี่ย เกือบข่อยได้จนขาด โอ้ย จะ ตานี่ดำก่อนพุ้น ตะปูกระแป้ง จักสิซ้ำตะกร้า จักสิซ้ำรถติ ว่านี่มันหลาย รถก็ซ้ำ เพราะรถเยอะ มันหลายปีเด้ มันหนัก โอ้ มันหนักแล้วอะ ลุงนั่นแล้วมาลำซอยยังว่านั่น ซอยแล้วยังบ่อยากขายแล้ว ว่ามันหนักแล้วอะ หนักบ่คือรถเราดอกบ่ เก่าแก่กี่ รถเรามันเบาได้ โอ้ย ขายแล้วหน้าแหละ ขายข้าวขายน้ำใส่ จุบบ่ พอได้คนไถคนขับมันเบา ได้ ยังเฮ้ยน้ำไหลไปใช่ ไป ไป มาดำบัดนี้พี่น้องเอ้ย เนาะ โอ้ย ปุ๊ เด้อ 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 อ่ะ มาตั้งสิกัน มีน้ำมันกุ้มบัดนี้เนาะ สายน้ำมันกระแตกหัวโจกโจกอยู่ฮะ หาเอาเมียงปิดไว้ก่อนเด้อ น้ำมันน่ะเด้อ กะเฮากะคันมันเดือดกะสิไปดำนาสามเฮาบ่ได้พี่น้องเอ้ย มาจ้ะ เดี๋ยวแม่น้องเตอร์โจคลิปไว้ก่อนเนาะ ดำให้ดำนาก่อน โอ้ เกือบกะขาดเพราะเกือบ ค่ำไปได้ก็นางก็แล้วบ่ เขียนห้องแอกๆเลย บ่คอนเฟิร์ม บ่แล้วพอดีไปซ้ำเช้ามื้ออื่นเนาะ เออ ไปซ้ำตอนเช้า เออ โดย อ่ะ สิแล้วบ่แล้วแหละ จักโมงแล้วสะตอนนี้ ตอนนี้นะ พอดี 5 โมงแล้วเด้ อ่ะ อีกชั่วโมง 4 โมง 56 แล้ว ชั่วโมงหนึ่งสิบ่แล้วบ่ เนาะ คือสิตำโป่งพุ่นแล้วติ เอ้ย จอยบ่ต้องบอกให้เราลงมาก็อย่าเด้อ เออ ขนาดนี้เราสิบ่เอิ้นรถพุ่นแล้วพุ่นน่ะ ขวัญเสีย ขวัญเสีย เบิ่งขึ้นเบิ่งรถนำเราก่อนเด้อ ให้เราอันเอาสายปิดสายน้ำมันก่อน มันหัวโจกๆอยู่ฮะ เฮ้ยเนาะ บัดสิมาจบ บัดมาจบตอนให้ซ้ำท้ายพี่น้องเอ้ย เบิดเลย น้ำมันเหี่ย โอ้ หัวโจกโจกออก จักน้ำมันเครื่อง บ่จักน้ำมันอันนี้เนาะ โอ้ย รถไถปิ้นป้าลุงเอ้ย ตายซ้ำซากแถวแล้วบาดนี่ สิเฮ็ดอีกติ สบายดีเด้อ สบายดี มันปิดได้สายน้ำมันน่ะ โอ้ ห้อยน้ำมันเหี่ยจ่ายมาพุ่น เออเด้อ โอ้ แต่ยากเนาะ ซ้ำยามแลงพี่น้องเอ้ย แม่ แม่ สุดท้ายก็เกิดอุบัติเหตุซ้ำ เอาให้สุดท้ายบ่เนี่ย แล้วซ้ำ อ้าย ยังบ่ทันได้ดำแล้ว แต่ว่าคาดแล้วเนาะ กำลังว่าสิเอาขึ้น กำลังสิเอาขึ้นก็เลยขึ้นยังบ่ทันฮอดซ้ำ มื้อนี้ก็ไคแน่ บรรยากาศก็บดเบิดมื้อพี่น้องเอ้ย มันอยากสีแดดอ่อนแล้วตอนนี้กันเนาะ คืนนี้ก็ฝนตกหน่อยหนึ่ง แต่ทางประตูน่ะ โอ้ย ฝนตกแฮงแล้ววะ โทรมาถามแต่คืนนี่ว่าตกอยู่บ่ แต่ว่าทางเฮาบ่ตกแฮงเนาะ อันนี้หากล้าไว้ให้งัวเนาะ กล้าที่ตัดเอาแหละพี่น้องเอ้ย โอ้ เหี่ยเบิดเลย แมงเตอร์ตัดเอากล้ามาแต่ไฮ่นามันเดือก็เลยตัดมาให้งัวกับหางกล้าเนาะ ให้งัวกิน เบิ่ง มาเบิ่งก่อน อ้าเนาะ เฮ็ดได้บัดเหี่ย เหี่ยเบิดเลย คือบ่เอากระซ้ามาตรงน่ะ โอ้ น้ำมันใส่หลายเติบจังเฮ้ย บ่หลาย ซื้อมา 200,000 ลูกเพิ่งใส่ตรงพุทธ มาใส่หน้า น้องเชอ ให้น่ะ เฮ็ดได้ลูก เห็นบ่รถลุงจอยล่มนะ หึ ย่านบ่ดิ รถปิ้น ได้ เจ็บแล้วว่า บ่ดอก บ่ได้เป็นหยัง บ่ย่านนะ เห็นว่ามันดิดมันเตะ เปิดเอาเด้อน้ำมันน่ะ บ่ได้นะ เพิ่นเอาไว้ว่าอยู่อันเอากระซ้ามาตรงเอาพอดีไว้ฮอดอันนั่นว่ะ จูฟืนจูไฟว่ะเนาะ ตรงนั้นว่าเอากระตุกตรงใช่ มันกระตุกอันมันบ่ สายมันแตกบ่เฮ้ยน่ะ มันขาดบ่ หลุดบ่ สายมันแตกแล้วโอ้ อันคือแบบหัวลงทั้งลุ่มทั้งนั้น น้ำมันกะเหี่ยเพราะน้ำมันบาดนี่ ดีเท่าคนบ่เป็นหยังพี่น้องเอ้ยเนาะ เป็นแค่เดียวเนี่ย อ้าตะตีนมันก็ออกได้เฮ้ยน่ะ เอ้า เล็บหัก ไปหานะแม่บัด หา หาแล้วหันแล้ว อ๋อ อันนี้เด็กนี่ก็หัก อันเหี่ยบ่เฮ็ดอันนี้ บ่ได้สังเกตได้เตย เล็บจนออก ขนาดรถ ขนาดเด็กได้นี่ เพราะว่าคนว่ารถนี่ โอ้ย ขนาดเด็กยังเล็บจนเหี่ย เฮ็ดไฮ่เฮ็ดนาบ่แม่นง่ายพี่น้องเอ้ย เจอแต่คนเนาะ ข้างนั้นได้ซั่น โอ้ย ยังอยู่ ปุ๊ หางมมาไว้ได้เติบ หางมมาไว้ มันงมสิได้บัดนี่ เอาไว้เพิ่นจอดเด้ งมบ่อนมันนะ บ่อนมันล่มมาแล้ว โอ้ย ไปไปซั่น เดี๋ยวลงไปดำนาก่อนพี่น้องเอ้ย หันยังทันได้เบิดได้เตย ตรงเอาก่อนเลย ตรงไว้ ตรงไว้ ตั้งไว้หั่นนะ ตั้งไว้เสิร์ฟบ่อนมันล่ม อ๋อตะตีนเด็กเพิ่นก็เหี่ยบัดนี่ ไปหางมเบิ่งดูหา โอ้ย เล็บก็ออกเพราะเล็บ เฮ้ย ได้ปลาบ่ เอ้ย โตได้ปลาค่อเฮ้ย ได้ปลาค่อ ได้ตัวใหญ่จ้า ได้หยังลูก ได้ปลาค่อ ใช่ น่ะ โอ้ ตัวใหญ่ช่ำ ตัวใหญ่ช่ำเบิ่งฮะ อ๋อ อามใช่น่ะ เอา เอาให้นะ อ๋อ เบิ่งฮะ โอ้ ได้ฮอดปลาค่อบาดนี่ มานแท้นี่ เนาะ เดี๋ยวปั๊บ เอาแม่ลูกไปใส่คุไว้ไป อ๋อ นะ มีฮอดปลา มานมาน แม่ แม่ อันตอนนั้นเขาคิดว่าเอียงเป็น เอ้ย ไปเด้อ เอานะแม่ แม่ ยังบ่ตาย ไปหางมมันนั่นเด็กเพิ่นก่อนพี่น้องเอ้ย เด็กเหี่ยเนาะ เล็บจนออก เล็บรถก็ได้ เล็บคนก็พอเล็บ เออ เล็บรถออกลูกเอ้ย เดี๋ยวป้าไปหางมมันก่อนเนาะ อ้าย ไปพี่น้องเอ้ยเนาะ คลิปนี้ก็แม่น้องเต้ยจบคลิปไว้เพียงส่ำนี้ก่อน ไปลำไฮ่ลำนาก่อนเนาะ พ้อกันอีกคลิปหน้าเด้อ ฝากเป็นกำลังใจให้แม่น้องเต้ยคือเก่าคือเดิม ป้าลุงเอ้ยเนาะ มื้อนี้ก็ลำนาไฮ่สุดท้ายแล้วเนาะ แต่ว่าเกิดรถเกิดอุบัติเหตุ น้ำมันกะสายน้ำมันกะแตก ตีนกะอันนั่นเด็กมันกะออกพี่น้องเอ้ย เดี๋ยวไปหางมมันก่อนจักสิเห็นหรือบ่แหละ เอาไว้พ้อกันอีกคลิปหน้า คลิปนี้ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนเด้อ ไปดำไฮ่ดำนาก่อนป้าลุงเอ้ย ไปแล้ว สบายดีเบิดสุผู้สุคนเด้อ โดย อุ้ย ไปเจองานทะเลด่านนี่เนาะ ไปไปบาย สบายดีป้าลุงกันเด้อ ไป สบายดี โดย